세탁기 호스 길이가 부족할 때 기존 호스는 그대로 쓰고 부족한 길이만 연장하세요. 아주 쉽게 해결. 잊지 마세요. 삼성 원터치 타입. 기존 호스의 연장 커플링을 이용해 연장 호스를 연결해주면 됩니다. LG 원터치 타입. 삼성 원터치 타입에서 변환 커넥터가 추가됩니다. 수도캡의 호환 때문이죠. LG 원터치 타입 응용. 라자 타입의 호스에는 변환 커넥터의 커플링과 커넥터를 분리하여 연결하면 됩니다. 다양한 길이와 맞춤형 구성의 연장 스파티 호스. 역시 와이넷.